రాష్ట్ర ప్రభుత్వం ఎంతో ప్రతిష్టాత్మకంగా చేపట్టిన భోగాపురం ఇంటర్నేషనల్ విమానాశ్రయం పనులు ఎందుకు నత్తనడకన నడుస్తున్నాయో, పూర్తి స్థాయిలో భూసేకరణ ఎందుకు జరగలేదో మంత్రి బొత్స సత్యనారాయణ వివరాలు జిల్లా ప్రజలకు తెలియజేయాలని లోక్సత్తా పార్టీ రాష్ట్ర నాయకుడు బీసెట్టి బాబ్జీ డిమాండ్ చేశారు. గురువారం పార్టీ జిల్లా కార్యాలయంలో ఏర్పాటు చేసిన విలేకరుల సమావేశంలో గత తెలుగుదేశం ఆగస్టు 2015 సంవత్సరంలో అప్పటి ముఖ్యమంత్రి చంద్రబాబు నాయుడు గారు హయాంలో జరిగింది. అయితే ఇప్పుడు 2015 నుంచి ఇప్పటి వరకు భూసేకరణ 2622 ఎకరాలు ఇంటర్నేషనల్ ఎయిర్పోర్ట్ కావాలని చెప్పి భూసేకరణ చేశారు. 4749 మంది నిర్వాసితులు ఉన్నారని, మొదటి ప్రభుత్వం 5311 ఎకరాలు కావాలని అనుకున్న తదుపరి రైతుల అభ్యర్థన మేరకు భూసేకరణ తగ్గించారని ముఖ్యమంత్రిగా చంద్రబాబు 2019 ఎన్నికలకు ముందే శంకుస్థాపన చేసి పనులు ప్రారంభం చేశారని, తదుపరి ముఖ్యమంత్రిగా జగన్మోహన్ రెడ్డి అనేక సార్లు సమీక్షలు చేసి భోగాపురం అంతర్జాతీయ విమానాశ్రయం నిర్మాణం బాధ్యత జిఎంఆర్కి ఇచ్చినట్లు ప్రకటించిన నేటికి పనులు ఎందుకు మొదలు పెట్టలేదని ప్రజలకు తెలియజెప్పాల్సిన బాధ్యత జిల్లా రాష్ట్రంలో అత్యంత ప్రతిష్టాత్మకంగా భోగాపురం ఇంటర్నేషనల్ ఎయిర్పోర్టు ఒక తయారు చేయాలని ఒక ప్రతిపాదన చేశారు. ఇది 31 ఆగస్టు 2015 సంవత్సరంలో అప్పటి ముఖ్యమంత్రి చంద్రబాబు నాయుడు గారు హయాంలో జరిగింది. అయితే ఇప్పుడు 2015 నుంచి ఇప్పటి వరకు భూసేకరణ 2622 ఎకరాలు ఇంటర్నేషనల్ ఎయిర్పోర్ట్ కావాలని చెప్పి భూసేకరణ చేశారు. మరి 8 సంవత్సరాల్లో ఎందుకు ఒక అడుగు కూడా ముందుకు పడలేదని అడుగుతున్నాను. ముఖ్యమంత్రిగా చంద్రబాబు నాయుడు గారు తన పదవీ కాలం పూర్తయిపోయేటప్పుడు అంటే 2019లో ఇది శంకుస్థాపన చేశారు. చేసిన తర్వాత ఎన్నికలయ్యాయి. ముఖ్యమంత్రిగా జగన్మోహన్ రెడ్డి గారు బాధ్యత తీసుకున్న తర్వాత అనేక సమీక్షా సమావేశాలు చేశారు. ఈరోజు ఎందుకు భోగాపురం ఇంటర్నేషనల్ ఎయిర్పోర్టు అంగుళం ముందుకు కదలలేదు? రాష్ట్ర ప్రభుత్వమే కదా జిఎంఆర్ కడతారని ప్రకటించారు. దీనిపైన వాస్తవాలు ప్రజలకు తెలియజెప్పాల్సిన బాధ్యత జిల్లా మంత్రి సీనియర్ నేత బొత్స సత్యనారాయణ గారి పైన ఉంది. లోక్సత్తా పార్టీ నుంచి డిమాండ్ చేస్తున్నాం, మీరు మంత్రిగా 3 సంవత్సరాలు పూర్తయిన తర్వాత మీ అధికారం ఎందుకు మీరు భూసేకరణలో లోపం జరుగుతుందా? ప్రభుత్వంలో చిత్తశుద్ధి లేదా? అసలు భోగాపురం ఇంటర్నేషనల్ ఎయిర్పోర్ట్ కి భూసేకరణ జరుగుతున్నప్పుడు దాదాపుగా 4749 మంది నిర్వాసితులు నష్టపోయారు. వాళ్ళు ఈ జిల్లా అభివృద్ధి కోసం చెప్పి తమ భూముల్ని పంటతో సహా ప్రభుత్వానికి ఇచ్చారు. ఆ రోజు మీరే పీకపైన కత్తి పెట్టి అందరి దగ్గర భూమి తీసుకున్నారు. వైఎస్ఆర్సీపీ సీనియర్ నాయకులు ఒక ఆయన 37 ఎకరాల భూమి ఇవ్వట్లేదని చెప్పి ఈరోజు ఇంటర్నేషనల్ ఎయిర్పోర్ట్ అంగుళం ముందుకు కదలలేదన్నది ఈరోజు బయటకు వస్తున్నటువంటి వార్త. ఇది వాస్తవా కదా? మంత్రి బొత్స సత్యనారాయణ గారు చెప్పాలి ప్రజలకి. ఇది చెప్పకుండా ఏదో సమీక్షలు చెప్పి ప్లేనరీలో మాట్లాడి ప్రజలను మసిబూసి మారడికాయ చేయడం కరెక్ట్ కాదు. అట్లాగే విజయనగరం జిల్లా పూర్తిగా నష్టపోయింది. తిరుగుతున్న పరిశ్రమలు మూతపడిపోయి భీమసింగ్ షుగర్ ఫ్యాక్టరీ కానీ, జూట్ మిల్లులు కానీ, అనేక కర్మాగారాలు. ఈరోజు యువతకు ఉపాధి లేక పల్లెలన్నీ ఖాళీ అయిపోతున్నాయి, వలసలు వెళ్ళిపోతున్నాయి. ఈ వలసలు వెళ్ళిపోతున్న వాళ్ళని ఆపాలి. ఆపకుండా మీరు కానీ తెలుగుదేశం పార్టీ వాళ్ళు కానీ అప్పుడే ఎలక్షన్ క్యాంపెయిన్ స్టార్ట్ చేశారు. ఇది జిల్లాకు మంచిది కాదు, ప్రజలకు మంచిది కాదు. అందుకని సీనియర్ మంత్రి బొత్స సత్యనారాయణ గారు భోగాపురం ఇంటర్నేషనల్ ఎయిర్పోర్ట్ వెనక ఏం జరుగుతుందో ప్రజలకు చెప్పాలని లోక్సత్తా పార్టీ రాష్ట్ర అధ్యక్షుడిగా నేను డిమాండ్ చేస్తున్నాను.